10 ఏళ్ల అనుభవంతో శివ టెక్ కేర్ కొత్త టీవీస్ అండ్ స్మార్ట్ సర్వీసులు ఇప్పుడు కార్నూల్లో. శాంసంగ్, ఎల్జీ, సోనీ అన్ని బ్రాండ్లకు సర్టిఫైడ్ సర్వీస్ మా ప్రత్యేకత. ఇంతేకాదు, శివ టెక్ కేర్ వద్ద టాప్ క్లాస్ సర్వీసులు, ఇంటి వద్దనే ఇన్స్టలేషన్ అండ్ రిపేర్, చిప్ లెవెల్ మదర్ బోర్డ్ సర్వీస్, ప్యానెల్ రీప్లేస్మెంట్ విత్ ఫ్యాక్టరీ మెషిన్స్, బీజీఏ రీవర్క్ స్టేషన్స్, ఎస్ఎండి రిపేర్ టూల్స్ వంటి న్యూ టెక్నాలజీ ఎక్విప్మెంట్ ఉపయోగం. కొత్త టీవీ కొనాలనుకుంటున్నారా? ఎస్టీసీ స్మార్ట్ టీవీ 32 ఇంచ్ నుండి 85 ఇంచ్ల వరకు అందుబాటులో. అఫోర్డబుల్ ప్రైస్ ప్లస్ ప్రీమియం టెక్నాలజీ ప్లస్ లోకల్ సపోర్ట్. ఎస్టీసీ స్మార్ట్ టీవీల్లో మీరు పొందేది 4K అల్ట్రా హెచ్డీ క్రిస్టల్ డిస్ప్లే, డాల్బీ అట్మాస్ సరౌండ్ సౌండ్, ఆండ్రాయిడ్ అండ్ గూగుల్ టీవీ లేటెస్ట్ వెబ్ ఓఎస్, వాయిస్ రిమోట్ ప్లస్ వైఫై ప్లస్ బ్లూటూత్ 5.0 సపోర్ట్. మీ టీవీ పనిచేయకపోతే కాల్ చేయండి, టెక్నీషియన్ మీ ఇంటికే వస్తాడు. సేమ్ డే రిపేర్, పికప్ ఫెసిలిటీ, ఒరిజినల్ పార్ట్స్ అండ్ వారంటీ సపోర్ట్. శివ టెక్ కేర్ అండ్ ఎస్టీసీ స్మార్ట్ టీవీ. సర్వీస్లో విశ్వాసం, టెక్నాలజీలో ఇన్నోవేషన్. బుకింగ్ కోసం కాల్ చేయండి